大家馬迷朋友好，歡迎嚟到跑馬仔貼士賽馬頻道。我哋嘅貼士主要係提供一膽拖兩配腳為主。嚟緊6月22日，沙田嘅黃昏馬共有11場嘅草地賽事，當日嘅開跑時間係下午嘅4點鐘。跑馬仔貼士界面嘅用法簡介，跑馬仔貼士主要係提供一膽拖兩配腳作參考，而每一場都有一隻值得留意嘅馬匹作參考用。左手邊嘅圖表顯示係馬膽，跟住就係配腳嘅兩匹，分別係首選同次選嘅配腳。每場都有一隻值得留意嘅馬匹，俾馬迷作參考之用。右手邊呢個圖表最主要係顯示上至賽果嘅近5仗，同埋上戰賠率嘅排序。以呢個圖為例，佢最上嘅一戰就係跑第一名，當時嘅賠率排序係第5。又例如佢第5次，佢係跑第9，而當日佢嘅賠率就係大熱，亦即係排序第1。第一場4班1000米，馬膽係艾少禮策騎嘅3號精彩正將，拖嘅首選配腳係梁家俊策騎嘅2號穿雲達月，第二匹配腳係霍雲星策騎嘅5號浩霸王。呢一場值得留意嘅馬匹係布文策騎嘅4號紅桃新星。第二場5班2000米，馬膽係田泰安策騎嘅10號香港精神，拖嘅首匹配腳係潘頓策騎呢一隻3號嘅暴風雷。第二匹嘅次選配腳係艾少禮策騎嘅1號客家之光。呢場值得留意嘅馬匹係梁家俊策騎嗰隻14號英雄本色。第三場4班1200米，馬膽係黃寶妮策騎嘅14號線路光華，拖嘅首選配腳係潘頓騎嘅2號魯班精神。第二匹配腳係霍雲星策騎嘅4號佳運發。呢一場值得留意嘅馬匹係梁家俊策騎嘅10號逆雨揚名。第四場4班1600米，馬膽係艾杜拿策騎嘅1號英俊飛駒，拖嘅第一匹配腳係潘頓策騎嘅4號火焰閃爍。第二匹配腳係黃寶妮策騎嘅13號海船幸運。呢一場值得留意嘅馬匹係霍雲星策騎嘅3號旗幟鬥士。第5場4班1200米，馬膽係艾少禮策騎嘅2號火悟空，拖嘅首選配腳係梁家俊策騎嘅4號傲遊波士。第二匹配腳係田泰安策騎嘅12號賢力寶。呢一場值得留意嘅馬匹係潘頓策騎嘅3號加冠王。第6場 G3 嘅1400米，馬膽係潘明輝策騎呢一隻6號嘅包裝天象，拖嘅第一匹配腳係布文策騎呢隻3號嘅賢者無敵。第二匹配腳係艾少禮策騎嘅5號手機標霸。
而呢一場值得留意嘅馬匹係潘頓策騎嘅1號永遠美麗。第7場4班1004米，馬膽係周俊樂策騎呢隻5號嘅時尚歡欣。拖嘅第一匹配腳係霍雲星策騎嘅3號做好自己。第二匹配腳係布文策騎嘅8號賢者威風。呢一場值得留意嘅馬匹係梁家俊策騎嘅11號前程萬里。第8場G3 1800米，馬膽係艾少禮騎嘅10號有目共賞。拖嘅第一匹配腳係潘頓策騎嘅4號安晴。第二匹嘅配腳係布文策騎嘅7號白河飛駒。值得留意嘅馬匹係蔡明少策騎嘅8號和平波。第9場3班1002米，馬膽係蔡明少策騎嘅11號顯勝高升。拖嘅第一匹配腳係梁家俊策騎呢隻13號嘅寶駿。第二匹配腳係潘頓策騎呢隻4號嘅何好運。呢一場值得留意嘅馬匹係田泰安策騎呢隻14號嘅戰寶。第10場3班1006米，馬膽係艾杜拿策騎呢隻9號嘅鐵金剛。拖嘅第一匹配腳係潘頓策騎呢隻8號嘅閃光燈。第二匹配腳係布文策騎呢一隻1號嘅爭友。呢一場值得留意嘅馬匹係希威森策騎呢隻10號嘅龍城精將。第11場3班1004米，馬膽係艾杜拿策騎呢隻9號嘅綠野飛馳。拖嘅第一匹配腳係潘頓策騎呢隻12號嘅紫荊拼搏。第二匹配腳係霍雲星策騎呢隻6號嘅一定超。呢一場值得留意嘅馬匹係艾少禮策騎呢隻7號嘅南區之星。最後麻煩大家幫忙免費訂閱我哋本頻道作支持，記得按埋個鐘仔啊，同埋點讚我哋嘅影片。多謝晒大家，我哋下次影片再見，拜拜。